ޗިކެން ޝޯ. ބޮޑަށް އަނެއް ޕްރޮޑިއުސް ކުރާ ހިތްވަނީ، އެއްޗެހި އުފައްދާ ހިތްވަނީ. އެކަމަކުވެސް އެއްކަ ސަޕޯޓަރުން އެބަ ބޭނުންވޭ ކޮންމެސް ވަރަކަށް ފެންނަ ނެށުން. އަދި އަމްދުން މަގޭ ލަވަތައް ހުންނާނީ ހަމައެކަނި ހިތްދީވާނާ ސީޑީގަ ދޯ. އެ ރެކޯޑިންތަ؟ ހިތްދީވާނާ ސީޑީގެ. އެހެންވީމަ ދޯ، ހިތްދީވާނާ ސީޑީން ކޮންމެ ގޮތެއް ވިޔަސް އެބަ މަގޭ ލަވަ ފެންނަން ބޭނުންވޭ ފޭނުން. އެހެންވީމަ އަސްލު ކުޅެނީ. އަނެއްހެން އެހާ މިހާރު ފޭނުން ގުޅަނީތަ ހަމަ ފޯނަށް؟ ފޭނުން އާ ހަމަ ފޯނަށް ވެސް ވަރަށް ގިނައިން ހަމަ ގުޅާ. ލަވައެއް ނުފެންނާތީ ދޯ. ލަސްވޭތަ؟ އަނެއް. ދެން އަނެއްކާ މިހާރަކަށް އައިސް ދެން އެހާ ކުރީގެ މީހުންގެ ޑާންސްތަކެއް މިހާ ޕަބްލިކުން ބަލައެއް ނުގަނޭތާ ދޯ؟ ކުރީގެ މީހުންނެއް ނުވެސް ނެތް ދޯ އަނެއްހެން ބުނަންޏާ. މިސާލަކަށް ތިބުނީ ކުރީގެ މީހުންނަކީ. ތިބުނީ. ތިބުނީ 12 އިޔާސް ވެއްޖެ މި ދާއިރާ އުޅޭތާ. އެހެންވީމަ މިހާރު އެބަތިބިތާ ވަރަށް ފަހުގެ ކުދިން. ދެން ދަސްކުރަންތަ ނަށަން؟ ދޯނި ދެން ސަރަކަ. މިހާރު ދެން ދަހެއް ނުކުރާނެ ދޯ. ކުރީގަ ދަސްކުރަން. ކުރީގަ އެ ކޮންތާން ދަސްކުރީ؟ ކުރީގަ ހަމަ އަމިއްލަ ދަސްކުރީ ޓީވީ ބަލަން. ޓީވީން އަންނަ ލަވަތަކަށް؟ ހިންދީ ލަވަތަކަށް؟ އާ، ހިންދީ ލަވަ. ހިންދީ ސްޓައިލް ދޯ ބޮޑަށް މަގޭ ހުންނަނީ. ވާގޮތަކީ އޭރު ނުހުރޭ ދޯ އެއްވެސް އެއްޗެއް ބުނެދޭނެ މީހަކު. އަމިއްލައަށް ދަސްކުރަން ޖެހެނީ. އެހެންވީމަ ދެން ބަލަން މޮޅެތި މީހުންގެ އެއްޗިހި ބަލަން ދޯ ދަސްކުރެވޭނެ. ވަރަށް ވަރަށް ސަޅި ދެން ރިޝްމީ މި ނެށުން. އެމީހުންގެ ނެށުން ދާން ވަނީ. އޭނަ ދެން އަނެއްހެން މިހާރު ހުރީ ދޯ. ތިބުނީ. ނަށާ. ނަށާ ރަނގަޅު އަނެއްހެން ހިފަހައްޓާލެވިފަ ހުރީ. ކުޑަކޮށް ހުން އަންނަ ގޮތް ވެއްޖެ. ހުން އަންނަ ގޮތް ވެއްޖެ. ކޮބާ ކުރިން އޮތަން ޑާންސް ކޮމްޕިޓިޝަނެއް؟ ހަރުބީ ދޯ؟ ހަރުބީ ދޯ؟ ހަރުބީ ނުގެންނަން ނެތޭ ރީތިކޮށް ނަށާ ކުދިންނެއް. އާ، ދޯ. އެންމެ ކުރީ ސްޓައިލްގެ އަނެއްކާ ދެން އެނގޭނެ. އެންމެ ކުރީ ސްޓައިލެއް. ތިބުނީ. ތިބުނީ އެންމެ ކުރީ ޒަމާނު މީހުން ނަށާ ގޮތަށް އެނގޭނެ ޖަޖުން އެފަހަރު ކިޔި އެއްޗިހި ދޯ. ހިތްހަމަނުޖެހިފަ ތި އެހެން ބުނީމަ. ކޮބާ؟ ވައޭ ބުނީމަ. ނޫ. ކުރީ. މަށެއްނު ބުނީ ވައޭ. އަހަ، ބުނީ ދޮނާ ބުނީތަ ފަހުން؟ ކޮން؟ ބުނީ އާއިޒާ މަހި މެން ސުނީތާ ބުނެފި. ސުނީތާގެ އެއްޗެއްސެއް ނުބަލާނަމޭ. އެއީ ހިޔާލެއް. މަ މިހާރު މިއުޅެނީ ކުއްޖަކު ހޯދަން ވެގެން އަހަރު ޑްރާމާ. ސީޒަން މެންނަށް ވުރެ އެންމެ ތަންކޮޅެއް ވެސް ނުވާނެ. ކުޅެންވީނު އަހަރު ޑްރާމާ. ޑްރާމާއެއް ނުކުޅެން، ފިލްމެއް ކުޅެވިދާނެ. ހަމަ އެކައްޗެއް ނުވި. ޑްރާމާއެއް މި ވަންނަ ސީރީޒް، ސީރީޒް. ފިލްމު މި އެއްފަހަރު. ޑްރާމާ ސީރީޒް އެއްފަހަރު ނަގާ ނިންމާލާނީ. އަހަރު މި ނަގަނީ ގޮތަށް. ލީޑް ދީފިޔާ ކުޅޭނަ. ތިހެން ބުނާނެ. ފިލްމެއް. ރަނގަޅޭ ތިހެން ބުނާނެ ދޯ. އެކަމު ހަމަޖައްސާ ގުޅީމަ ބުނާނެ. ރަނގަޅު ޑައިރެކްޝަނެއްގަ އެ އެކްޓިން ފެންނަ ޔަގީން ސީޒަން މެންނަ ވަރަކަށް އެކްޓިން ދެރަ. އަސްލުވެސް. ހިނގާ ލަވައެއް ކުޅެ. ފުރަތަމަ ފިލްމެއް ދެން ކެރޭނީ ކޮންމެސް ވަރަކަށް ބަލާލަން. ލަވައެއް. ބުނެ މިހާރު މިތާ ދެން ޖައްސަން އެކްޓެއް. ބުނި އެކްޓެއް ޖައްސާ މިތާ. ވަރަށް ފޫހި ނަށާ މީހުން ދެކެ. އަހަރުން ދެކެ ވަރަށް ފޫހި ވަންދާ ވެއްޖެ. ނަށާ މީހެއްގެ ހައިސިއްޔަތުން ފޫހި. އެކަން ތިބުނީ ރިޝްމީ. ރިޝްމީގެ ދެން މިބުނީ އޭނަ ހުރޭތަ ދެން. އޭނަ ދެން އަނެއް ރައްޓެހިވެސް ވާނެ. ކުރިން އެހެންވެ އަހަރުން ދެކެ ވަރަށް ރުޅި އަންނާނެ ދޯ. ރަނގަޅު ވެއްޖެ ބެހިފަ ހުންނަ މަގުމަތިން ވެސް. މަގުމައްޗަކުން ނޫނޭ. އެ ދުވަހަކު ސޯޅުމަ ދެން. ދެން މިބުނީ އެއްކަ ނަށާ މީހުން ދެން ދޯ. އަސްލު ކީއްވެ ނަށާ މީހުން ދެކެ ރުޅި އަންނަނީ؟ އަހަރުން ވެސް ގަބޫލު ކުރަން ދޯ. ފޫހި ވާނެ ކަން ދޯ. މިބުނީ އެކަހަލަ ކަންތައްތައް އަހަރުން ވެސް ގަބޫލު ކުރަމޭ މިބުނީ ދޯ. ބަޔަކު އެކަމާ ހެދި ފޫހި ވާނެ ކަން ވެސް ގަބޫލު ކުރަންތަ؟ އޯޑިއަންސް ގެއްލިގެން ދާނެކަން. އޯޑިއަންސް. ދެން މި ބުނާހެން ތިބޭނެ ދޯ އެކި ހިޔާލުގެ މީހުން. މިސާލަކަށް 12 އަހަރު، މިސާލަކަށް އެއީ މީނަގެ ވިސްނުން ދޯ. ހަމަ ދެން ތިބޭ އެހެން މީހުންގެ ވިސްނުން ހަމަ އެއާ ތަފާތުވެސް ވެދާނެ ދޯ. މަޑުމަޑުން މަޑުމަޑުން މި ޕަބްލިކް ބޮޑުވަމުން ދަނީ ދެން މުޅި. އެކި މީހުންގެ ހިޔާލު ތަފާތު. ކުރިއަށް ނާރާތީވެ ވާހަކައަކީ ތި ހިޔާލާ ފިކުރުގަ ތިބި މީހުން މަޑުމަޑު ވާހަކަ ތިޔާ އެގެއިންސްޓް ނޫނީ ތިޔާ ދެކޮޅަށް ތެދުވާނެ މީހުންގެ އަދަދު ގިނަވަނީ ނޫންހޭ މިހާރު އެބަ. ކީ ލަސްވަނީ؟ އެކަމަސް މީހަކު ނައިސްގެން. ފޫހިވެއްޖެ މިހާރު އައިސް. ފޫހި. މިހާރު ކޮން އިރެއް މިތާ މި އުޅެނީ؟ ރޯދަ ވީއްލި ގޮތަށް އައިސް. ދެންމެ ނިއުމާ އިންޓަވިއު ވަރަށް މަޖާ. އޭ ކިހިނެއް؟ ކިހިނެއްވީ؟ އޭނަ ކުޑަކޮށް ރައްޓެހިވާނެ. ސަކަރާތް. އޭރު އަދި އޭރު އޭނަ ނިކުމެ ދަނިކޮށް ދިމާވި. އާ، މައިތާ އިންދާނެ. މަށެއް ނުކިޔަން ދޯ ވައިވޭކޭ މިހާރުވެސް. އެހެން މީހެއް ކަންނޭނގެ ވައިވޭ ކިޔަނީ. އިންޓަވިއު ކުރިއަށް ގެންދާކަސް މައެސް ނެތް މޫޑެއް މިހާރު. ވައިވޭ މައެސް ނެތް. ކެންސަލް ކޮށްލަމި ދޯ އިންޓަވިއު. އެއް އިންޓަވިއުއަކު ނުވާނެތަ މިހާރު ޑާންސާގެ އިންޓަވިއު އިންނާނެ. ރިޝްމީގެ އިންޓަވިއު އިންނާނެ. މީނަ މިއުޅެނީ މަ ފޮނުވާލަން ދޯ. ތެދެއް. އެހެންވިޔަ ގޮސްދާނަމޭ ދެ މިތާ އިނުމުގެ ބޭނުމެއް ނެތެއްނު ދޯ. ދޯ. ބުނެބަ ރީއްޗަށް. ވަރަށް މައްސަލަ ދިޔަސް. ސީރިއަސްކޮށް. އޯކޭ ހަމަ. ކާކު ޕްރޮޑިއުސަރަކީ؟ ޕްރޮޑިއުސަރެއް އަދި ނުބަލާ. މަ ބުނީ ދޯ ދާން ބޭނުމޭ އޯކޭ ދިޔަސް. ހަލޯ. We are sorry, but the number you have dialed is not responding. Thank you for using ވަރަށް ފާޑެއްގެ އިންޓަވިއު. ތިޔަ ގުޅުއްވި ނަންބަރުން އިންޓަވިއުތަކެއް ނަގަނީ. ފަހުން ގުޅުއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާރު ކެންސަލް ވާ ކަހަލަ ގޮތަކަށް. އާ، އޯކޭ. ދޮނާއަށް ކަންނޭނގެ މަ ވައިވީ ދޯ. މަރަރި. އެކަހަލަ ގޮތެއް ކަންނޭނގެ ވަނީ ދޯ. އައްޗެ. ކަމުދާތީ ކަންނޭނގެ. ރަވީ ހަދަން ރަވީ. ފިރިހެނެއް. ފިރިހެނަކާ އަންހެނަކާ ވީމަ. އޭރުން ރިޝްމީއާ ރަވީއާ ދެމީހުން އިންޓަވިއު ނަގަން. އެހެން ޕްރެޒެންޓަރެއް ގެންނަވޭނެ. އަހަންނަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ ބުނާނެ އެއްޗެއް. އަލަށް އަދި މިކަހަލަ ކަމެއް މިވީ ދޯ. އެހެންވީ. އާ، 12 އަހަރު ވެއްޖެ މިކަހަލަ ކަމެއް ދިމައެއް ނުވޭ. މި ފަހަރު ދެން ދިމާވީމަ މިކަންތައް. އޭނަ ބުނެފި މަށާ ރައްޓެއްސެއް ނޫނޭ ދޯ. ކުރިން އެންމެންނާ ވެސް ރައްޓެއްސޯ ދޯ. ރިޝްމީއާ ރައްޓެހި، ނިއުމާއާ ރައްޓެހި. މަށާ ރައްޓެހި ނުވީމަ ދޯ. އެހެންވީމަ ކާސް ނޫން ދެން ދޯ. ދެން ކޮބާތަ އަސްލު މައްސަލައެއް؟ އަންނަ ހުރިހާ އެންމެންނަކީ ރައްޓެހިންނަކަސް ވެސް ވާނެ ދޯ. ދެން އެކަން ވަރަށް ހެއްވާ ކަމެއް ދޯ ޕްރެޒެންޓަރެއް ފޫހި. ހެއްވައެއް ނޫން ދޯ މިހާ ވެދާނެ ކަމެއް. މިހާ ވާހަކަ ދެން މިހާ ފްރޭންކޮށް ބުނަން ނުކެރިދާނެ ހުރިހާ އެންމެންނަށް. މަށަށް ދެން ހަމަ އެހެން އެކޮޅު މަށަކަށް ރީއްޗެއް ވެސް ނޫން. ސުނީތާ ނަށާދޭ. މަށަކަށް ބުނި މަށަކަށް ރީއްޗެއް ވެސް ނޫނޭ ނަށާދޭ. އެކަން ދޮނާއަށް ރީތި ނޫނަސް ޕްރެޒެންޓަރެއްގެ ހައިސިއްޔަތުން ދޯ މިހާރު ތި މަށާ ވާހަކަ ދައްކަނީ. ޕާސަނަލީއެއް ނޫނެއްނު. ރަނގަޅޭ. ރެކޯޑިން ނަގާއިރު ދައްކާނެ ރީތިކޮށް ވާހަކަ. ބުނި އަހަރެން ހިތްހަމަޖެހޭ ކަހަލަ ދޯ. އިންޓަވިއުތަކުގަ އިނގޭ.